అనుకున్న సిరి దొరుకుతుంది కదరా. పదర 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 ఇప్పుడమిని కడిగి చూడు పదరా. శిగెలుకొను మలుపు ఎక్కడను ప్రశ్నలన్నిటికీ సమాధానమిదిరా. మొదలిదిరా ఈ పదమున మొదటడుకేరా. నీ కరమిదిరా అని కరమిదిరా అని చాటేరా. అపోలో స్పెక్ట్రమ్ హాస్పిటల్స్ స్వాగతం పలుకుతుంది. అనుభవజ్ఞులైన నిబద్ధత గల వైద్య నిపుణులు, జనరల్ మెడిసిన్, జనరల్ సర్జరీ, ఆర్థోపెడిక్స్, డెంటల్ కేర్, ఆబ్స్టిక్స్ అండ్ గైనకాలజీ, పీడియాట్రిక్స్, అత్యాధునిక ఆపరేషన్ థియేటర్లు, అధునాతన లాబొరేటరీ, అంకిత